행진이는 몸이 아파가지고 목사님하고 저한테 기도를 받았어요. 무슨 정세로 몸이 아팠죠? 기관지가 다 부어서 목이 꽉 차갖고 숨도 잘 안 쉬어지고. 그래서 일단 병원은 갔다가 기도를 해줬는데 그때 기도 받을 때 어떤 느낌을 받았는지 좀. 등이랑 정수리가 너무 뜨거웠어요. 등이랑 정수리랑 뜨거웠다. 예. 뜨겁고 아프기 시작한 지는 며칠 됐죠 그때? 그때 그날 밤에 아프고 아침에 딱 이제 심해지면서. 그 전날. 네, 전날 그때 봤을 때 기침이 엄청 심했거든. 근데 끊임없이 기침할 정도로 기침이 엄청 심했는데 그 다음날 기침하고 나서 그 다음날 병원을 갔다 왔고 물론 약도 먹고 치료도 받았는데 기침이 심하면 이게 되게 오래 가거든요 원래 기침이. 근데 기도 목사님하고 제가 기도했을 때 불이 엄청 많이 들어간 걸 나도 느꼈거든. 그러고 나서 언제부터 몸이 좋아졌죠? 기도 받고 잠시 졸았다 일어났는데 그 뒤로부터는 대화가 가능했습니다. 대화가 가능하고 원래 말을 못했어요. 말을 못할 정도로 많이. 맞아요. 그리고 나서는 보니까는 기침도 이제 거의 점점점 회복이 되고 없어진 것 같고 다음 날부터 기도 받고 그 다음 날부터 아예 기침이 없어지고 그게 완전히 하나님의 역사거든 그게. 왜냐하면 기관지염 그거 진짜 오래 감기도 오래 갔는데 기관지염 같은 거 되게 오래 갔는데 기침 끊임없이 기침했는데 많이 좋아진 거 하나님이 역사하신 거 분명히 하나님 역사하시고 불이 들어가면서 하나님이 그때 다 치료해 주신 거예요. 틀림없습니다. 하나님께 영광 돌립니다.